ও ভাই। আমার। ও ভাই। এ ভাই, ও ভাই, ও ভাই, উবা, আস্তে। রাখ আইস। আমার আর তোর হরির মাঝে ই গিট্টু লাগাস কেনে? কও চাইন দেখি। Impossible. My name is Gittu. I am not লাগাই গিট্টু। এই, এই, ইংলিশ বানাইস নাই কেন? আমি তফুর আলী, আর তুই জানোস তো, সরাসরি এমপির diner. Respect. I mean, আদবের সাথে কথা বলুন, মিস্টার শ্বশুরাব্বা। হউর বাড়িত থাকিয়া থাকিয়া আমি বাড়ুয়া অইছি না। আমি নু আপনার জামাই। বাহ, বাহ, বাহ। জামাইতে, জামাইর লাখান থাকস না কেনে? মিস্টার শ্বশুরাব্বা, আবারও ট্রেনের লাইনিং মিস্টেক। এই বেটা, কিতা কইরে? কইরাম, আমারে রান, মানে রান দৌড়াইরা কেনে? কেনে দৌড়াইরাম, বুঝরে না নি? I don't know, আমি জানি না। আর গিট্টু মিয়া কিতা ফিন নি যে আগ থাকি সবতা জানিলেই তো। আচ্ছা, বাদ দেও। ও বেটা পুত, তোমার হরিরে কিতা কইছো? হ্যাঁ? কোন ব্যাপারে? কিতা করতাম? খালি ফেসায়, খালি ফেসায়। এ বেটা, আমার ব্যাপারে বেটা, আমার ব্যাপারে। My dear শ্বশুর আব্বা, don't angry আমার লগে। রাগ করলে আমি কইতাম না। আচ্ছা, যা, রাগ অখন কিরিমিরি খাইয়া রাখি দিমু। অখন কিতা কও চাইন বাবা? না, কইছলাম আর কি, ওই যে গতকাইল বাজার থাকি আওয়ার সময় যে আপনার রং নাম্বারে একটা কল আইছলো, অউ মহিলা যে আপনারে কল দিছলো, অউখান আমি সরল মনে কই দিছি আর কি। আমার কল আইছে? আমার আবার কুন বালা কল আইলো? আব্বা, আমার লগে লাই মাতবা না। লাই কিতা আবার? দুঃখিত, আপনে তো আবার ইংলিশ বুঝইন না। মিছা মাতবা না, মিছা মাতবা না। কালকে যে বাজার থাকি আওয়ার সময় আপনার কল আইছলো, ইখান কিতা মিছা নি? এই বেটা, ই তো আমরার ফুবর গাঁওর সুনামিয়ায় কল দিছিল বে। আব্বা শ্বশুর, আমার লগে মিছা মাতবা না, মিছা মাতবা না কইলাম, আমার লগে মিছা মাতবা না। এই গুলামর ফুয়া, আমি আবার কিতা মিছা মাততাম? খাড়াও। ও, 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 খাড়াও। Sorry, sorry, my dear Alal, for my accident. আসলে আমি এক্সারসাইজও মারিছিলাম। এক্সারসাইজ? হ্যাঁ? মাইনষরে টেক্কা দিয়া কিতার এক্সারসাইজ? আর অখন কিতার এক্সারসাইজ? মিস্টার আলাল, তুমি মনে অয় আমারে চিনরায় না। আমি তুমারে ঠিকউ চিনরাম। এরলাগিউ বেয়াদবি করিলাইরায়। আমি গিট্টু মিয়া। আমি এই এলাকার, I mean, তুমরা এলাকার দামান। আইলা রে নয়া দামান, আসমানেরও তেরা, বিছানা বিছাইয়া দিলাম, শাইল ধানের নেড়া, দামান বউ, দামান বউ। আইচ্ছা, তে কইন, আপনে কুন বাড়ির দামান? অউ যে তফুর আলী আছইন না নি, তাইনর দামান। কুন তফুর আলী? তফুর আলীরে চিনরায় না নি? তুমার আব্বার বন্ধু। অউ যে ফারাক অফিসার অইন, এমপির ডাইন আত বাম আত কইয়া, অউ আয়না ময়নার বাপ। ওহ, ও, আয়নার বাপ। হালার হালা। ফুরিন্তর নাম কওয়ার লগেউ বেল্লারি চিনিলিছি। ভাইসাব মনে অয় কুনতা চিন্তা কররা। অয়, চিন্তা কররাম। তুমরা এলাকার মানুষ কত বালা, সবায় সবার ঘরর খবর রাখো। ভাইসাব, মাইনষেও তো মাইনষর খোঁজ খবর রাখতো, ওটাও নিয়ম। অয়, দেখলাম তো, আমার হালি যে আয়না, তাইও প্রায় মাইনষর খবর রাখে। অবশ্য একটা ফুয়ার কথা বেশি তাই মাতে। কার কথা বেশি মাতে? একটু কইবা নি ভাইসাব? সরি ছোট ভাই, I am not কইতাম চাইরাম this subject. বুঝছি, বুঝছি, বুঝছি ভাইসাব। আপনে শিক্ষিত মানুষ, সরাসরি কুনতা কইতা না, মুখো কুনতা গেলে কইবা। তে আউক্কা। কই যাইতাম তুমার লগে? যাই, বাজারো যাই, চলইন। ইখানো গিয়া চা নাস্তা করি, খাওয়া দাওয়া করি, মুখো কুনতা দেই, আর থুড়া সুখ দুঃখের গপশপ করি। ও, বুঝছি, বুঝছি। Coming, going, eating, eating, eating. Okay, okay. আউক্কা তে, ইংলিশ বারে বারে। Let's go, let's go. তফুর আলী নি বা? ও তফুর আলী। কিতা বা মেম্বার সাব, কিতা কইতায়? ই দৌড়ি দৌড়ি কই যাইরা? দৌড় দিয়া যাইরাম, ইখান তুমারে কে কইছে? আর বাড়ি বায় যে যাইরাম, ইখান কিতা চউখে দেখরায় না নি? ঠেস মারি মাতরায় দেখিবা, তফুর আলী। তে কিলা মাততাম তুমার লগে? দেখরায় না নি আমি যে তাড়াহুড়া করি যাইরাম? কেনে? বউয়ে অর্ডার দিলাইছে নি, তাড়াতাড়ি যাইতায় গি? ও বা, যাইতে যাইতে দেখি আমার ঘরেদি গিয়া হামাই দিরায়। ঘরেদি যাওয়া লাগে, আর কেউ বিচার দিলে না গিয়া পারা যায় নি? বিচার? কিওর বিচার? আর কে দিল তফুর আলীর বিরুদ্ধে বিচার? তুমরার লাগাবাড়ির মাইনষে বা, তুমরা বুলে খালি মারামারি করো বা। হুনো মখন মিয়া, তুমি মেম্বার অইছো মাত্র ছয় ভোট বলন পাইয়া, আর সেন্টারো যুদি মারামারি না লাগাইতায়, তে আমিও মেম্বার অইলাম অনে। ঘর সামলাইতো পারে না, এ বুলে আবার ওয়ার্ড সামলাইবো। চুপ থাকো মখন মিয়া, আর একবারও না কইলাম। এ আফা, আফা, তুই নু নিবে? আমি তোরে সারা বাড়ি তুকাইলিছি। কেনে, কিতা অইছে? কেনে তুকাইরে? এ আফা, আমারে দুইটা টিকটক ভিডিও বানাই দিস না। এই শয়তানি, তুই ইতা বাদ দে। তোর কলেজ খুলি গেছে, তুই পড়াত মন দিতে। তুই ইতা করলে কেনে? আমারে গিট্টু ভাইয়ে কইছে না, আমারে টিকটক করলে যে সুন্দর লাগে। গিট্টুর বাচ্চা গিট্টু, আমারে কয় তুই ইতা করিয়া নষ্ট অইরে, আর তোরে কয় তোরে বালা লাগে। আছেও খালি গিট্টু লাগানি। যেছাতা করিস, আমারে দুইটা টিকটক ভিডিও বানাই দিস না। তুই ইতা নেশা বাদ দে। কালকে হুনলাম কুনানো কুন ফুরিন্তে বুঝি ক্লাসো টিকটক করিয়া খুব জারি খাইছে। তুই নাচানাচি করলে কিচ্ছু অয় না, আর আমি কইছি করি ভিডিও বানাই দিতে, অনো দুষ অই গেছে। যা, তোরে দিয়া কিচ্ছু করা যাইতো নায়। আমি আমার একলা একলা ভিডিও বানাই। হুন না, আমি নাচর ক্লাসো ভর্তি অইছি না। আর টিকটক তো মানষে নাচর লাগি করে না, কিছু কিছু মানুষ টিকটক করে body show off করার লাগি। দূর যা, তোর লাগি এক ভিডিও বানাইতাম না, যাইরাম গি। বুঝলো না, একদিন পস্তাইবো ঠিকই। Hello my dear ময়না, আমার প্রাণের ময়না, তুমি আমার সাধনা, এরে আমার ময়না টিয়া। বুঝলাম না, মাতের না কেনে? ও ময়না। আমি তুমার ময়না নায়, আমি তুমার শাশুড়ি। I mean, mistake in this ঘটনা, মিস্টার শাশুড়ি। কিতা কইলায়? কুন্তা নায়, তবে ঘটনা একটা ঘটি গেছে। কিতা অইছে? তফুর আলীয়ে কিতা আবার আকাম কুকাম করছে নি? আমারে মারতা করি দৌড়াইয়া লইয়া গেলা। গিয়া কইলা, "ওবা দামান, তুমার হরি মরার বাদে ই আফের তাফুরি ওগু বিয়া করা মনে অয় ঠিক অইছে না।" তফুর আলীয়ে ওতা কইলো নি? ওই, ওই, কইলো, কইলো। আমি কইলাম, "হুনুক্কা হউর আব্বা, আমার হরি খুব বালা মানুষ। জামাইরে ইলা কেউ আদর করে না, তাও আবার ঘর জামাই।" হে কিতা কইলো অখান কও। এইন কইলা, না, থাক। সেদিন আপনারা দুইজনের মধ্যে গ্যাঞ্জাম লাগি দিব। আর গর্দিশ দিব আমার উপরে। গর্দিশ তো তুমার উপরে দি যাইতো। হ্যাঁ? আইচ্ছো নি তুমি? আমি তো তুমার মাতো অতক্ষণ ধরি মাতরাম। নানি? কিতা মাতরায় আমার কথা? কইরাম, আমার আওয়ার লেট দেখিয়া তুমার রাগ উঠি যাইবো। আর রাগ উঠি গেলে গর্দিশ তো আমার উপরে দি যাইবো। নানি গো শাশুড়ি? ওই গো মাই, গিট্টু বালা ফুয়া, তার লগে ইলা ব্যবহার করা তুমার ঠিক অইছে না। ওই, গিট্টু, গিট্টু খুব বালা মানুষ। বালা মানুষ? তুমি বালা মানুষ? আইজ কিমান তুমারে বালা মানুষ বানাইলিতাম। ওই, আমি বালা মানুষ অই যিতাম। এরে, একটু সময় লাগবো। সময় লাগতো কেনে? এরে, গিট্টু লাগানি আমার পুরানো অভ্যাস। আস্তে আস্তে ছাড়ি দিমু। হাছা কইরায় নি? অয়, হাছা। তবে তুমার আব্বারে কইবায় আমারে কামো লাগাইতা, কারণ মানুষ বেকার থাকলে গিট্টু লাগাইতে খুব ভালা পায়। আচ্ছা, তে করো। হিবায় দি আবার কোন তুফান যায়, বুঝলাম না। আজকে আমিও তো ফুরানিরে ভালা মানুষ বানাই। আব্বা, অনো খাড়াও। কুনটা কইতে নি বেটা? ও, কইতাম চাইরাম, তো ফুরানি চাচার লগে তুমি অত রাগারাগি করো কেনে? তাইন তো তুমার ভালা বন্ধু আছলা হুনলাম। সামান্য মেম্বারি লইয়া ইতা রাগারাগি করা ঠিক না, আব্বা। হে আমার লগে টক্কর দিতো চায়। বন্ধুয়ে বন্ধুর লগে টক্কর দিতো, আবার মিলিও যাইতো। তুমরার বন্ধুত্ব দেখিয়া মাইনষে হিংসা করতো, আর অখন আসে। তফুর আলী মানুষ ভালা নায়, তুই বুঝতে নায়। আমার অতটা বুঝার দরকার নাই, তুমরা মিলি যাও প্লিজ আব্বা। আচ্ছা, দেখমুনে চিন্তা করিয়া। চিন্তা করার কুন্তা নাই, আমার কথা হুনিলাও রে বা, আমি তুমার একমাত্র ফুয়া নানি? আচ্ছা, মিলমুনে। তবে আসল ঘটনাটা কিতা? কুন্তা নায় বা, তুমরার দুস্তির বন্ধন আগের লাখান শক্ত থাকউক, অটাউ চাই। আর তফুর আলীর ফুরিরে কে চায়? ইখান তো খালি আমি চাই, তাই চায় না। আজকেউ তফুর আলীর লগে মাতিয়া দেখরাম। খালি মাতিয়া রাখো, তাইরও বয়স অউক, আমিও একটা চাকরি জোগাড় করি। আমি যাইরাম। ময়নার মা, ও ময়নার মা, ময়নার মা। কিতা অইছে? অত আদর করি ডাকরায় কেনে? তুমারে আদর করি ডাকতাম না তে আর কারে ডাকতাম? ওই, ওই, আমি তো আফেরতা। আফেরতারে আদর করি ডাকা ঠিক নায়। বুঝছি, ও গিট্টুর বাচ্চা গিট্টুর বেশ লাগাইছে। উবাও। এই গিট্টুর বাচ্চা, বারই আয়। আইজ তোর 6 দিন, আমার 9 দিন। আয়, বারই আয়। এই তফুর আলী, আইজ তোর মাথা লাগে তো দিন। দে রে, তোমার গিট্টু কিতা অয়? তুমি এদিকে দাঁড়াইছো? আইজ গিট্টুরে ফিটাইয়া তার সব পেচ খুলিলিতাম। আইজ তফুররে ফিটাইয়া ফুর ফুর করিলাইতাম। এই, তুই দেখি আমার লগে ফিকা কইরে। ও, ও, ও। কিতা করলে, কিতা করলে, আমার ফুরিরে, ও, কোথায় রে? কিতা করলে, কিতা করলে তুমি? কিতা করলে? তুমি কিতা করলায় গো? ও বেটি মাই, তোরে আমি মারিলাম নি? ও মাই, ও আয়না গো, তুমার কিতা অইছে গো মাই? তুমি তাইরে মারছো, তুমি খুনি। আয়না? কিতা অইছে আয়নার? হ্যাঁ? এ আল্লাহ। আগে ডাক্তারের কাছে লইয়া যাই। উঠো। এই তফুর আলী, অনো খাড়া যাইন। অখন তোর লগে আমার মাতার সময় নায় রে বা, বেজাল করতে অইলে পরে করবে নে। হুন তফুর আলী, আমি অখন বেজাল করাত নায়। তে ডাকরে কেনে? হুনবো খন। ই কিতা কর? আচ্ছা, সবটা ঠিক অইযিবো। ইস, ইস, আমি ই কিতা করলাম রে বা? আমার মা মরা ফুরি গুতারে বাড়ি মারি দিলাম। তোর যাওয়া লাগতো নায়, আমি আলালরে পাঠাইরাম। তুই আমার লগে বাড়িত আয়। আমি কিলা যাইতাম? আমিও অখন ডাক্তরর গেছে যাইতাম। খাড়া, তুই যাওয়া লাগতো নায়, আমি আলালরে পাঠাইরাম। আয়, বাড়িত আয়। আমার ফুরির অউ অবস্থা রাখি আমি কিলা বাড়িত যাইতাম রে বা? আহা, অত বড় কুন্তা নায়, তারা কিবা বাড়িত আইও। গিট্টুর কথা আমার হুনা ঠিক অইছে না। গিট্টুর কথা হুনিয়া আমি ভুল করছি। ইস, তারা এখনো আয় না কেনে? আস্তে আস্তে, আস্তে আস্তে আটো। আয়না, অখন কিলা লাগের তুমার? এখন কিছুটা ভালা লাগে। অখন যদি একটা দুর্ঘটনা ঘটি যিত, তো কিতা করলায় নে? কিতা জবাব দিলায় নে? ইখান ঠিক কইছো। আমি যদি কান্দাত না থাকতাম, তাইলে আমি বুঝতাম পারলাম না অনে। তুমরা ইতা কিতা লাগাইলায়? আটো চাইন, বাড়িত যাই। আটো, আটো। ভাবি, ও ভাবি। তাইরে ডাকরে কেনে রে বা? ইগু আছে, হারা দিন খালি বেজাল লাগাইয়া থাকা। তুই মাতিস না, আমি মাতরাম। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। যাও তা, চেয়ার লইয়া আও। খারাপ, অন্তত আমি লইয়া আইলাম। ইকে আর তুই তো না। আও, আও, আজকে তোর মাত কুন্তা হুনতাম না, যা মাতার আমি মাতমু। জি অয় ভাইসাব, আপনে মাতুক্কা। তাইর মাত হুনিও না, তাই আর গিট্টুর বাইচ্চা। আমার ই সংসারো সব সময় গিট্টু লাগাই রাখে, বারা গেলেও গিট্টু লাগাই লাগাই, ভিতরে আইলেও গিট্টু লাগাই। ও স্যার, আমি এখন কিতা করতাম? হুন তো ফুরানি, গিট্টু অইলো কি তোর ফুরির দামান। হে সম্মানী মানুষ। কিতা অইছে আয়নার? আয়না, কিতা অইছে? অখন কিলান লাগের? আলাল, আয়নার কিতা অইছে বলতে? অখন বুঝছো নি ভাই, অউ ঘটনা। বুঝছি, বুঝছি। আলাল, তাই অখন ভালা আছে, তাইরে অখন আর মাতাইও না। আও আগে বাড়িত যাই। আও, আও। আও, আলাল, আও, আও। আস্তে আস্তে, আস্তে। আইছো নি তুমরা? তাইর অবস্থা কিতা? এখন ভালা আছে চাচা, বাঁশে সামান্য খুচা লাগিয়া মাথা একটু ফাটি গেছে। অখন কিলা লাগের গো মাই? এখন একটু ভালা লাগের আব্বা, তুমি চিন্তা করিও না। মেম্বার চাচা, ইতার সবতার মূলে আমি। আমার পুরানা অভ্যাস অইছে গিট্টু লাগানি। ইখান তুমার হউর বাড়ি, ইনো ইতা বাদ দিলায় না কেনে? চাচা, আমি গিট্টু মিয়া ছোটবেলা থাকিউ এতিম। আর মাইনষে যাতে আমারে তুকায়, এরলাগি গিট্টু লাগাইতাম। আর আমিও আবার নিজে ছুটাই দিতাম। আমি তো বেটা তুমারে আমার ফুরির দামান মনে করতাম না, আমার নিজর ফুয়ার লাখান আমি তুমারে দেখতাম। ইখান আমি জানি আব্বা, আপনারা সবাই আমারে খুব মায়া করইন, এরলাগি আমারে কাম করার লাগি পর্যন্ত দেইন না। তে তুমি গিট্টু লাগাই রাখো। চাচা, বেকার মাইনষর মস্তিষ্কে শয়তান ঘরে। গাউর সব খবর দেখবা চার দোকানো মিলে। কিগুর বউ কিতা করলো, কিগুর ফুরিয়ে কিতা করলো, সবতা মিলে। ইখান ঠিকউ কইছো। আসলে আমি বেশি মায়া পাইয়া বিগড়ি গেছি। আমার শ্বশুর আব্বায় আমারে মায়া করিয়া কুন্তা করতে দিছইন না। ইখান আমার হউরর দোষ। ও বেটা, তে কেনে রে বাবা বড় ফেস লাগাস? আমার নিজর কুনু ফুয়া নাই, আমি তোরে আমার নিজর ফুয়ার লাখান মনে করি। আব্বা, আমি আমার নিজর বিচার কররাম। আমি আজকে মনারে লইয়া যাইমুগি। দরকার অয় রিক্সা চালাইয়া ভাত খাইমু, এর বাদেও মাইনষর লগে মাইনষর গিট্টু লাগাইতাম না। অয় আব্বা, তুমরার জামাই ঠিকউ কইছে, আমিও চাই না আমরার লাগি তুমরার ঘরো অশান্তি অউক। তুমরা ইতা পাগলামি বাদ দেও। তফুর আলী, তুই কুন্তা কইতি নি? গিট্টু মিয়া, তুমি তুমার ভুল বুঝতায় পারছো, আমি খুব খুশি অইছি। তুমি যাওয়া লাগতো নায়, আগে যেলা আমার ফুয়া আছলায়, অলা থাকবায়, তুমি অখানো থাকি যাও। আব্বা, তুমরা দুই বন্ধুর মাঝে গিট্টু ছুটানির লাগি গিট্টু ভাই আমারে পয়লা কইছলা, তাইনরে আমি আয়নার কথা কইছলাম, বাদে তাইন আমারে অউ শর্তটা দিছলা। বুঝছি, বুঝছি। ও তফুর আলী, আমার ফুয়ার লাগি তোর ফুড়ি আয়নারে নিতাম। আমার কুনু অমত নাই, তবে আমার একটা অনুরোধ, আমার ফুড়ির বয়স অউক আর আলালর একটা চাকরি অউক। আও, আমরা যাই গি। ও বেটি মাই, আজকে একটা খুশির দিন, বাপরে এতিম বানাইয়া তুমরা যাইতায় গি নি? আব্বা। আমারে মাফ করি দেও। আব্বা, আমার গিট্টু লাগানি not for mine. হবে, হুনো, আর ইংলিশ মারাইও না, আমিও বউত আরবি শিখিয়া আইছি। Please, please tell me, my dear শ্বশুর। Tell me, tell me, my dear শ্বশুর, ইতা কিতা? দেখো। আরবিতে, আরবিতে কুনতা কও। আনা তফুর আলী, আনা তফুর আলী। হ্যাঁ, হ্যাঁ, হ্যাঁ। আনা তফুর আলী। আনা কি? আমি, আমি, আমি বিচ্ছার বাচ্চা, বিচ্ছা। বিচ্ছা? ই কিতা কয়? বিচ্ছা মানে তুই বালা মানষর ফুয়া, বালা। ও!